సౌందర్య లహరి 43వ శ్లోకం. ధునోతోద్వాంతం నస్తులితదళితేందీవరవనం ఘనస్నిగ్ధశ్రక్ష్ణం చికుర నికురుంబం తవ శివే యదీయం సౌరభ్యం సహజముపలబ్ధుం సుమనసో వసంత్యస్మిన్మన్యేవలమథనవాటీ విటపినాం. ఓ భగవతి, అప్పుడే వికసిస్తున్న నల్ల కలువ తండమును దీటుగా చేసుకున్నది. కారు మొగలు వలె దట్టమై చిక్కనై నునుపై సుగంధి తైలముతో కూడుకొన్నది వలె మృదులమైన నీ నెరి కురుల మొత్తము మా అజ్ఞానాన్ని పోగొట్టుగాక. నీ కేశపాశము యొక్క సహజ సౌరభాన్ని పొందడానికి మహేంద్రుడు ఉద్యానవనములోని కల్పవృక్షాల పుష్పాలు నీ కేశ సముదాయాన్ని ఆశ్రయించి ఉన్నవి. ఆ పుష్పాలు నీ కురులకు సౌరభాన్ని ఆపాదించడానికి బదులుగా అవే నీ కురుల నుండి సౌరభాన్ని గ్రహిస్తున్నాయా అన్నట్లు కదా.